彈lift啊，頭先啊，彈出去啊，恁會哦，𠊎無，𠊎个baterai賰了20，毋知買了合个，也賰了20，叫佢彈出去，lift很樣彈出去。後生人感情無想恁多，浪費若个日子就恁樣過。後生人感情毋好想恁多，浪費若个日子就恁樣過。管還後生自家就愛勤去做，死到下日毋會分人來看望。係講你有鐳，有人講也會；係講你無鐳，毋當你一條狗皮。你是愛曉得這條歌个意思，𠊎唱出來恁好个意思。斷忒啊，斷忒講。你兜做人就係愛想好好。Siapa咧？媽媽嘛咧？媽媽，媽媽。啊，還有28分了。自家等下會斷下這lift。錢做得分你用我出招啊。你愛炒炒米粉啊，這下。佢分你當少炒个，這下就好食啦。𠊎無煮菜。係𠊎單儕，買魚脯𠊎有食，還有𠊎食火，𠊎無搣魚脯食，搣雞肉食。該老人毋怕食魚脯啊，再火都無分佢食魚脯。再火分佢食好好呀，乜兩碗好好啦，食魚啊，食豬肉，食雞肉哈。你無愛食春啊？𠊎無騙你講，𠊎食火咧，𠊎毋係講𠊎酒啊。𠊎食火啊，𠊎無分佢食壞壞，無食你兜公子頭兜。無鐳啊，𠊎當你去啦。𠊎食火啊，無鐳啊，𠊎當你去啦。要不要食講，食魚脯了？當盤你煎生魚脯，這裡才八點咪食。毋係講多鐳。自家苦啊，無分𠊎細個苦啊。自家老人毋怕苦啊，這風做得咩苦啊？那個在老人家食有點點懵懵哈。該天搭佢來啊，搭佢來，分自家看顧佢啊，分自家惜佢啊，分自家保佢啊，分自家來了嘛安排佢啊。𠊎無鐳無鐳，𠊎細貨還食，食白白啦，每隻燒5歲5歲啊，無鐳無鐳啊，翹翹。𠊎毋係講騙你啊，無識你都講恁呢，無識你都執老啦，執緣啦，毋知麼个道理呢。硬拚硬尋啊！毋怕無米煮，啊，快點奶粉啊，就是買分佢。有力，穿下頭先係吧？𠊎乜講你聽啊，無人好啦，人愛立啊！你要幾年，要幾年，莫講你要變幾擺啊！辛苦毋做得啦。你無佢無資格好啦，人愛啊。喊你，毋好立了。馬上就資格好啦，人愛喊你。啊，無還做得啦，人愛啊，毋係講你兜細細，細細人民，只用挑幾年，挑幾年个啦，人愛無咧。Prabowo啊，就還做得啦，人愛立啊。無，你兜細人民，細人民，挑幾年，挑幾年就係。加你坐歹勢，無鐳毋認得香港阿姐。係啦。包時間愛你毋坐歹勢，打蒙个啦。你打蒙个啦，還打人去啊，還攻人去啊。日本个kamikaze啊，從此打手啊，從尾人就到啊。Kamikaze你啊，一佢開始對30啊，對30，打到蒙，打到蒙个咯，結果分人家斬死啊手啊，佢都還未轉去結果，佢從來死殺死啊。中國个龍子啊，中國个龍子佢救啊結果啦，佢救一隻kerajaan啊，佢可以korbankan一隻來食，成功食佢啊。你問到Tampalak，一般人嘛，你問到阿班，一般人嘛聽啥錯个嘛。阿班，𠊎一條殺佢啊！𠊎上日live𠊎講緊啊，佢langsung進live進來啦。用龍哥，這個無得龍用做神啊，每日个歇个live。若咩知哦，你講个咩大雞掰掰，你一禮拜做人家兩三百千个，愛交吧龍錢啊！若咩𠊎都上天堂到海，你知啊？𠊎都上了天堂到海，你知啊？𠊎都落了地獄啊，念羅邦肚了作戲，正轉來這个人啊！你來把龍錢，你做兩三隻Indomie相很，你就講你做頭路樣个，你怕个有的啦，𠊎就懶講啊，你無愛你坐來講啊。那小人，小人死人，也蠻好欸。這屋下浸水啊，樣東樣西，樣東樣西啊。該水浸無腳無恁深啊，就講个人打鬧也蠻知好欸。浸無腳無啊。就講這个人打鬧，就講變到banjir bandang了，也蠻好欸。該banjir bandang山頭樣毋寫愁。這把樣个後尾个對吧？該放樣放來放去，放來放去啊。若後尾放啊，這路還無用啊，鐵當去當啊。你講𠊎大幾擺？若後尾放啊，這路還無用啊，鐵當去當个啊。咁咪毋放來放去。啊，你睇人家做事，咪打扮去，扮去一下轉，咪鐵當鐵錘啊，基本上才會轉去，咪線都還入落搭路个人啊。你兩萬四管阿龍錢，該阿龍錢上了天，大家先人毋噴燒啊，該先人毋該噴燒啊，該噴喇叭巴了啊。佢來管阿龍錢嘛，喊阿龍錢做事了啊。做事啦，無得弄，佢講啊。哎，𠊎吂喊你真真學，你手藝學，學袂來啦。𠊎吂真真喊你學，你手藝學袂來先，學會該3年，你正可以來對𠊎啊。該3年同該5年啊，你正可以來對𠊎啊。該吂講過恁對講啊，講。你這阿文，該面摎該像烏葉樣，一頭那毛，一頭那毛，吂食過个頭油。將把用該奧利个本啊，頭那毛都還食過頭油冤枉。一講話一粒，牙齒乜汪汪，吂食煞過牙。管阿龍錢啊！該阿龍錢都該上天个，該太上老君个坐个肚作氣人啊！打落地獄个啊！打落个地獄肚个啦，阿龍錢都𢯭手該閻羅王條命个人啊！這好死亡，這阿班好死亡啊，這Tampalak好死亡，惡吂好啊，這新人會好死亡，惡吂好，吂好跳佢。呀，𠊎啊，呀，還來管阿龍錢哇！佢來管自家个事啊！你家都毋想人毋知啊！無2仙地深啊，無恁深个水，無恁深啊啦！無到腳目啊水啊！佢就講朋友家，用山橋用banjir bandang哦，用你好多浪哦，用啊！啊，麼个水樣鬥腳毛啊，佢就講galang dana，麼幾百呢。Pala佢隻Tampalak，過新年，毋過新年，毋做頭路。一過新年，一過新年就講做頭路了啊。就順差無fit，標啊上標啊下，看啊會得。有包粟山，有人種包粟。就講偷包粟，偷个過新年拜呢啊。真真个，你兜狗頭狗腳，你兜賊手賊腳，你兜玩玩到大賊啊，你media个賊啊！拜三多人來哈。𠊎過年賊，過年賊，你來講，講阿龍親。到𠊎分你來講，𠊎還有救。𠊎分你兜樣个細鬼子、細鬼仔、細鬼仔，樣噭死人、噭死人，屙屎吂硬个來講。食下飽請放下蓋个人啊，食下飽放下蓋，也嘛奇怪了啊。沙裡都毋知麼个狗頭狗腳个啊。該管阿龍親哦啊，對，上咧，後面都毋會哦。後生人，感情毋好想恁多。莫komentar出个koneksi lambat。自家个教化人好啲，tapi愛生人哦，自家愛生人哦呀。自家愛生人哦，自家愛做隻人了啦。單儕家庭番婆子，恁無牽帶好个講人啊。呀，蠻好哎。過新年變个無兩條吊菜，變無兩條吊菜來分烏拉爭食。講話阿龍親啊，變幾十个老豬肉啊，變幾十个老雞啊，變幾十个老雞肝啊，變分个番婆子毋食啊，你買？過新年變个兩條吊菜，講話平平穩了啊。做當無兩自拍相合，做兩日無兩細廚子，不嫌啊，貧農个屙手啊，不嫌貧農个屙手，𠊎同你講。該按呢無兩條電索，放个老人家牽豬哥樣。个面摎个烏龍蟲樣。个頭那毛，樣樣摎个原子線打結樣个呐，你想烏龍蟲啊？頭油吂食過啊，涼吂食洗啊，隻烏身都還食毋正肉，還會講管阿龍親嘛？該阿龍親叫天頂倒下个人啊，佢天頂噴了燒个人啊，你該管佢，你管佢。叫隔離到太上老君坐來打酒个人啊，打了酒佢還會落个大海肚个啊，佢落个大海肚个了，隔離到海龍王个，該坐來看風景个人啊。該了了都出啊，佢還會打，佢還會落陰府啊，趁少閻羅王挑命个人啊。你一隻阿板，一隻擔把啦，樣平平穩了。你買啥？這這都慢慢都噭人死人啊！佢慢慢噭人死啊！𠊎langsung𠊎講，kasih saya naik。Kasih saya naik，langsung講，好了，用到你位置，𠊎撳下lift个。你毋愛撳lift，你毋愛拍了你啊！Anjing putih啊！𠊎教訓你，到人驚𠊎死啊，𠊎無驚你切忒啊！𠊎死係死一隻啊！Tapi你切係切夠高啊！夠高無？Sadis哦！所以咯，pembunuhan berantai樣啊，掃帚啊！敢死隊兵啊！日本啊，日本佢敢爆佢千礦車啊，該條橋啊，全部毋做得過啊！日本安炸彈啊！該橋頂佢幾多百人無？橋頂个啊！橋頂个講千人啊！該重炮啊，gudang amunisi爆忒啊！單儕一儕人啊，一儕人啊，敢連幾千儕人啊，死忒啊！一儕一隻日本人啊，講。佢敢落大橋下去啊？無心把bomb啊！無心把bomb爆忒啊！該橋墩裝炸彈裝忒啊！該荷蘭車當行得過。你這橋頂个，你這幾多百趟車無？該橋頂个講幾百趟車啊！載人个人个車肚車肚，一趟車啊，六七十儕人，百過儕人啊！一下爆啊，忒忒啊，該个gudang amunisi忒啊！搞笑無，kawan？你隻阿班樣細卒子樣人，一Tampalak樣細卒子樣人，你想愛來殺這地頭？你去路啊，吂到該時，你去路啊。你這講這第四相機馬炮个去路啊，還吂到該啊？你卒啊，還吂過到甲該時啊？啊，你卒過到甲該啊？你樣可以，你樣可以講到，愛殺這地頭，這地頭吂講過後分你殺到啊？哎喲，毋知幾多厲害兵馬了了，這兵馬你幾厲害了，佢樣曉殺到，用這細卒子了，樣曉殺到這地頭，佢樣曉上到頂高啊，正曉上到頂高个神奇个人啊！你有吂好這strategi perang个人啊！你來交吧阿龍親，阿龍親來分你交吧。該你還該搞奶妹，還奶妹糊塗个本啊！還該屋背後摘草食个人啊！阿龍親吧，都毋知為過還有啊！Apalagi 3隻點鐘啊，講出一句話，樣係你想个愛樣拗？你想愛拿支皮炭啊來，想愛湊𠊎對戰？你想拿支皮炭啊來湊𠊎對戰樣人？該自家都超bomb个人啊！你樣拿，正學騎皮炭啊，自家都超bomb个人啊！該bomb還超啦，沙bomb啊！該bomb啊做蘋果食啊！對，無komentar啊！本身只啊。該叫啥想到，𠊎毋會讀佢兜口子人komentar到。Padahal無komentar出來咧。無買東西啊，你啦，kawan。恁樣啊。無komentar出啊。啊。Ya。該尾把𠊎阿龍親妹突然都翹幾人，翹幾人komentar樣係啊。你恁sombong樣啊？毋係，毋係sombong。𠊎阿龍親妹突然都翹幾人，翹幾人komentar。因為無komentar出啊。每個人都講𠊎驚你啊，毋敢突然komentar了樣啊，padahal無komentar出樣啊。𠊎翻今下个翻live過。